도시에 소음이 잦아드는 밤이 오면 별빛조차 부끄러운 듯 몸을 숨기는 곳이 있었습니다. 바로 커다란 철장들이 늘어선 시립동물원이었지요. 그곳의 가장 깊숙한 안쪽, 아프리카 사바나를 흉내낸 인공평원에는 얼룩말 지코가 살고 있었습니다. 지코는 매일 밤 잠들지 못했습니다. 달빛이 창살 사이로 스며들어 자신의 몸 위에 내려앉을 때면 지코는 거울처럼 매끄러운 물웅덩이에 비친 자신의 모습을 보며 한숨을 내쉬곤 했습니다. 내 몸의 검은 줄무늬는 왜 저 차가운 철창과 똑같이 생긴 걸까? 어쩌면 나는 태어날 때부터 감옥을 몸에 새기고 태어난 걸지도 몰라. 지코에게 세상은 언제나 일정한 간격으로 나누어진 풍경뿐이었습니다. 관람객들이 던져주는 마른 건초, 사육사의 무뚝뚝한 발자국 소리, 그리고 손바닥만 한 하늘. 지코는 창살 너머 저 멀리 반짝이는 도시의 불빛들이 궁금했습니다. 저 불빛들은 별이 땅으로 내려온 것일까? 저곳에 가면 이 답답한 줄무늬 옷을 벗어 던지고 자유롭게 달릴 수 있을까? 기적은 아주 사소한 실수에서 시작되었습니다. 폭풍우가 몰아치던 어느 여름밤, 낡은 우리문의 잠금장치가 벼락 소리에 놀란 사육사의 실수로 느슨해진 것이었습니다. 바람이 강하게 불자 끼익 소리를 내며 문이 한 뼘 정도 열렸습니다. 지코는 가슴이 터질 듯이 뛰었습니다. 그는 조심스럽게 코를 내밀어 바깥 공기를 맡았습니다. 축축한 흙냄새와 자동차 매연 냄새가 섞인 한 번도 맡아본 적 없는 바깥의 냄새였습니다. 지코는 망설임 없이 발을 내디뎠습니다. 평생을 가두었던 철장을 뒤로하고 그는 어둠 속으로 질주했습니다. 하지만 자유의 달콤함은 오래가지 않았습니다. 동물원 담장을 넘자마자 마주한 세상은 지코가 꿈꾸던 낙원이 아니었습니다. 바닥은 발굽을 아프게 하는 딱딱한 아스팔트였고 거대한 쇠 괴물 자동차들이 눈을 부라리며 굉음을 내질렀습니다. 번쩍이는 네온 사이는 눈을 멀게 할 듯 어지러웠고 사람들의 비명소리가 뒤섞였습니다. 어디로 가야 하지? 여기가 정말 별들이 사는 곳인가? 지코는 겁에 질려 좁은 골목으로 숨어들었습니다. 길을 잃은 것이었습니다. 사바나의 끝없는 지평선 대신 지코를 맞이한 것은 끝이 보이지 않는 회색 벽들이었습니다. 배는 고파오고 다리는 후들거렸습니다. 지코는 차가운 골목 어귀에 주저앉아 떨기 시작했습니다. 탈출했다는 기쁨보다 이제 영영 돌아갈 곳이 없다는 두려움이 지코를 덮쳤습니다. 그때였습니다. 골목 안쪽 작은 가로등 불빛 아래에서 홀쩍이는 소리가 들려왔습니다. 지코는 귀를 쫑긋 세웠습니다. 그곳에는 커다란 책가방을 맨 작은 소녀가 벤치에 앉아 울고 있었습니다. 7살 소녀 은희였습니다. 은희는 늦게까지 일하시는 부모님을 기다리다 길을 잃고 이곳까지 흘러 들어온 것이었습니다. 지코는 조심스럽게 다가갔습니다. 사람은 무서운 존재라고 배웠지만 울고 있는 은희에게서는 동물원 관람객들이 풍기던 소란스러운 냄새가 나지 않았습니다. 대신 비누 향기와 아주 깊은 슬픔의 냄새가 났지요. 지코는 떨리는 코끝을 은희의 어깨에 살짝 갖다 대었습니다. 히익! 은희는 깜짝 놀라 고개를 들었습니다. 눈앞에 커다란 얼룩말이 서 있었으니까요. 하지만 은희는 비명을 지르는 대신 눈을 크게 떴습니다. 얼룩말이다. 진짜 얼룩말이야. 은희는 작은 손을 뻗어 지코의 콧등을 어루만졌습니다. 지코의 거친 피부와 은희의 부드러운 손길이 닿는 순간 두 외로운 영혼 사이에 묘한 전율이 흘렀습니다. 은희는 울음을 그치고 지코의 목을 꼭 껴안았습니다. 너도 나처럼 혼자구나. 집이 어디니? 너도 길을 잃은 거야? 지코는 은희의 물음에 대답할 수 없었지만 고개를 숙여 은희의 눈물을 닦아주듯 뺨을 비볐습니다. 그 순간 지코는 깨달았습니다. 저 화려한 도시 불빛보다 더 따뜻한 빛이 이 작은 소녀의 눈동자 속에 있다는 것을요. 지코, 내가 집을 찾아줄게. 우리 같이 가자. 은희는 지코에게 이름을 붙여주었습니다. 그리고 지코의 갈기를 잡고 앞장섰습니다. 신기하게도 지코는 은희가 이끄는 대로 발걸음을 옮겼습니다. 겁이 났던 자동차 소리도 어지러운 간판 불빛도 이제는 무섭지 않았습니다.
두 친구는 밤에 공원을 가로질러 달렸습니다. 달빛이 은하수처럼 쏟아지는 밤이었습니다. 은희는 지코의 등에 올라탔습니다. 지코는 은희가 떨어지지 않게 아주 부드럽고 리드미컬하게 달렸습니다. 우와, 지코, 내 줄무늬가 꼭 밤하늘의 은하수 같아. 정말 멋져. 은희의 칭찬에 지코의 가슴이 벅차올랐습니다. 평생 자신을 가두는 감옥이라고 생각했던 줄무늬가 누군가에게는 아름다운 은하수로 보인다는 사실이 믿기지 않았습니다. 지코는 처음으로 자신의 줄무늬가 자랑스러워졌습니다. 하지만 행복한 시간은 잠시였습니다. 멀리서 삐뽀삐뽀 사이렌 소리가 들리고 손전등 불빛들이 골목을 비추기 시작했습니다. 동물원을 탈출한 얼룩말을 찾는 수색대였습니다. 지코는 본능적으로 몸을 떨었습니다. 다시 그 좁은 철장으로 돌아가야 한다는 생각에 발이 얼어붙었습니다. 은희는 지코의 떨림을 느꼈습니다. 은희는 지코의 귀에 대고 다정하게 속삭였습니다. 지코, 무서워하지 마. 돌아가는 건 지는 게 아니야. 내가 안전하게 돌아가야 내가 내일도 모레도 널 보러 갈 수 있잖아. 넌 이제 혼자가 아니야. 내가 있잖아. 은희의 말은 마법 같았습니다. 지코는 고개를 끄덕였습니다. 이제 철장은 더 이상 지코를 가두는 감옥이 아닐 것입니다. 그것은 은희를 만나기 위해 잠시 머무는 기다림의 장소가 될 테니까요. 다음 날 아침, 온 도시가 얼룩말의 소동으로 떠들썩했습니다. 지코는 무사히 동물원으로 돌아왔고 수의사들은 지코가 다친 곳이 없는지 살폈습니다. 사육사들은 지코가 왜 그렇게 얌전하게 돌아왔는지 의아해했습니다. 다시 좁은 우리 안. 하지만 지코의 표정은 예전과 완전히 달랐습니다. 지코는 더 이상 고개를 숙이고 무릉덩이를 보지 않았습니다. 대신 고개를 높이 들고 동물원 입구를 바라보았습니다. 그때 저 멀리서 노란 원피스를 입은 작은 아이가 달려오는 것이 보였습니다. 지코, 나왔어. 은희였습니다. 은희는 약속대로 지코를 찾아왔습니다. 은희는 가방에서 가장 아끼는 사탕과 사과를 꺼내 지코에게 건넸습니다. 철창 사이로 은희의 작은 손과 지코의 따뜻한 콧김이 만났습니다. 사람들은 그 모습을 보며 깜짝 놀랐습니다. 사나운 야생동물이라고 생각했던 얼룩말이 어린아이 앞에서 세상에서 가장 온순한 양처럼 굴었으니까요. 은희는 매일 학교가 끝나면 지코를 찾아왔습니다. 지코에게 학교에서 있었던 일, 엄마에게 칭찬받은 일을 이야기해 주었습니다. 지코는 은희의 이야기를 들으며 꼬리를 살랑살랑 흔들었습니다. 시간이 흘러 지코의 몸에 새겨진 줄무늬는 더 이상 철장을 닮은 그림자가 아니었습니다. 그것은 은희와 함께 달렸던 밤의 은하수였고 두 친구의 마음을 이어주는 단단한 밧줄이 되었습니다. 이제 지코는 밤마다 창살 너머를 보며 슬퍼하지 않습니다. 그는 알고 있습니다. 내일 아침이면 자신을 부르는 다정한 목소리가 들릴 것이라는 사실을요. 그리고 꿈속에서 지코는 언제나 은희를 등에 태우고 철장도 벽도 없는 진짜 은하수 위를 마음껏 달리고 있답니다.